谢。40号请到8号柜台。41号请到7号柜台。42号请到6号柜台。谢谢，谢谢，谢谢。46号请到6号柜台。
号起到6号废材。天天反热10号起到5号废材。天天反热11号起到8号废材。7号起到5号废材。天天反热18号起到6号废材。